ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังออน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสมลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้ได้เสื้อกันหนาว อากาศเย็น อากาศหนาว ยามมื้อเช้าครับ หลังจากนั้นก็ได้เสื้อกันฝนมาพร้อมอีกจักต่างหาก ลืมบ่ได้ อย่าลืมเสื้อกันฝน เดินทางไปไสมาไสครับ ถ้าอย่ามองเสลดพังพร สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก อากาศเปลี่ยนแปลง ย้านเป็นหวัด เป็นไอ เป็นไข้ เป็นหนาว ดูแลสุขภาพร่างกายเจ้าของพร้อม หลานน้อยนำ หอบเอาข่าว ข่าวเท่าหอนสอนใจได้ ขาทุเทก ย่างโปกเปก โปกเปก ข้ามท่งกุนกุนมา โอกาสฝนตกยามมื้อเช้า บ้านเฮาศรีเชียงใหม่ 36 เปอร์เซ็นต์ครับ 36 เปอร์เซ็นต์ พี่น้อง หม่องใดมีฝนตก หม่องใดมีฝนรินมาลอกปอกแปกครับ ยกมือขึ้นรายงานกันเข้ามา เป็นกรมอุตุน้อยๆ จักหน่อย ท่ามกลางอุณหภูมิเช้ามื้อนี้ 23 องศาครับ 23 องศาเซลเซียส แต่ละหมู่บ้าน บางหมู่บ้านฝนบ่ตก 96.5 กับฝนบ่ตก แต่ว่าครึ้มๆ หมู่บ้านใดมีฝนตก ยกมือขึ้นรายงานกันเข้ามาครับ ประมาณ 36 เปอร์เซ็นต์ เช้ามื้อนี้ แต่ว่าสวย ประมาณจัก 10 โมงเช้าครับ จะเหลืออยู่ประมาณ 10 เปอร์เซ็นต์ แล้วก็ฝนบ่ตก แดดช่วงบ่ายครับ แดดช่วงบ่าย บ่ายโมงเป็นต้นไปโอกาสแดด นี่แต่ว่ายามมื้อเช้าเดี๋ยวนี้ 36 เปอร์เซ็นต์ ถึง 40 เปอร์เซ็นต์ครับ หม่องใดมีฝนตก รายงานกันเข้ามาจักหน่อย พี่น้องทางเวียงจันทน์ ศรีเชียงใหม่ บ้านใกล้กัน เหลียวเห็นกัน อุณหภูมิส่ำกัน โอกาสฝนตกประมาณกันครับ บางหม่องก็ตก บางหม่องก็บ่ตก ตกบ่เต็มพื้นที่ ประมาณนั้น เอาล่ะครับ ขับรถขับลาเดินทางไปหั่นมานี่ ค่อยไปค่อยมาก็ฮอดคือกัน อย่าจวดจวดจัดจ้าน อันตรายครับ ช่วงนี้เป็นช่วงพ่อตู้แม่ใหญ่ แต่ละหมู่บ้านแต่ละตำบลกำลังตักบาตรอยู่ตามถนนหนทางต่างๆ รถแต่ละคันอย่าใจฮ้อนใจด่วนก็แล้วกันครับ สภาพดินฟ้าอากาศเป็นจั่งใดก็อย่าก็ตาม ลูกคือหล้าฟ้าวมานั่งเว้านั่งจาครับ รายงานโตอย่างเป็นทางการ ทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม มาพร้อมกับแนวดีมีประโยชน์คือเก่ากับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ศูนย์ใหญ่อยู่ฮ้านขายยาใสสะอาด ตลาดแลงหนองด้วง พี่น้องเวียงจันทน์ฮู้จักดีไปยังพ่อค้าแม่ขาย นอกจากนั้นเวชภัณฑ์ยา บ่ว่ากาโน่ บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ บ่ว่ายาถ่ายพยาธิไวโซนิก สามก๊ก ดาบ 500 แบบแคปซูลกินง่าย เป็นริดสีดวงทวาร เป็นใหม่เป็นเก่าอย่ามองข้าม สามก๊ก ดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยา ทางเวียงจันทน์มีขายของเวชภัณฑ์ยากาโน่ เว้าแค่นี้พี่น้องฮู้จัก หรือว่าทางศรีเชียงใหม่กับรุ่งเรืองฟาร์มานี่ก็มีขายครับ สำหรับคนถามกันเข้ามา ถามกันเข้ามาครับ รุ่งเรืองฟาร์มาก็มีขาย สบู่ซอฟตี้ก็มีขายครับ ยาสีฟันหมอจุฬาก็มีขายอยู่หั่น เว้าแค่นี้พี่น้องฮู้จักดี ไปยังทางเวียงจันทน์อยากได้คำจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ครับ พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกใภ้ พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขยคนใหม่ อย่าลืมครับ ไปเอาได้ คำเส้นน้อยเส้นใหญ่ มื้อวานลดลงไป 100 บาท ราคาทองลดลง 100 บาท เช้ามื้อนี้ฟ้าวไปเอาด่วนครับ ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง แต่ว่าพี่น้องเวียงจันทน์ครับ พ่อค้าแม่ขายอยากได้น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ง่ายคัก บ่ต้องคิดยากจักหน่อย น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง พ่อค้าแม่ขายกำลังนำหาจนตลาดแตกครับ ผู้ใดก็ไปถามหา อยากเอาไปจำหน่ายขายต่อ บ่ต้องคิดยาก กดไปเบอร์นี้ พ่อค้าแม่ขายทางเวียงจันทน์ครับ 55202820 55202820 อยู่ฮ้านซี้นดาดอิ่มพุง ผู้จัดการใหญ่เพิ่นอยู่หั่น พี่น้องทางบ้านหม้อศรีเชียงใหม่ โทรเบอร์นี้ 0983458221 ครับ ข้ามมาทางศรีเชียงใหม่บ้านเฮาครับ มื้อนี้วันพฤหัส มื้อนี้วันพฤหัสครับ คลินิกนายแพทย์จามิกร คุณหมอดอดใจดี คลินิกนายแพทย์จามิกร คุณหมอดอดใจดีครับ เปิดคลินิกบริการพี่น้องตามปกติเช้ามื้อนี้ ตั้งแต่ 7 โมงเช้าเปิดคลินิกฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง นายแพทย์จามิกร คุณหมอดอดใจดี ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ ตำแหน่งปัจจุบัน พี่น้องสามารถจองคิวได้ หลานน้อยไข้ พ่อแม่เป็นไข้ ต้องการขอใบรับรองแพทย์ ต้องการฉีดวัคซีนป้องกันไข้หวัดใหญ่ ต้องการตรวจเลือด ตรวจไตรกลีเซอไรด์ ตรวจเบิ่งไต ตรวจเครื่องอัลตราซาวด์ โทรจองคิวได้ 0836769581 0836769581 ออกจากคลินิกนายแพทย์จามิกรเดินทางต่อ มื้อนี้ฉลองตำแหน่งต่างๆ ครับ ตำแหน่งกำนัน ตำแหน่งผู้ใหญ่บ้าน หรือว่าซุมแซวกันฉลองวันเกิด วันคล้ายวันเกิด บ่ต้องคิดยาก หรือว่าฉลองแก้เมื่อยเฮ็ดเวียกเฮ็ดการเฮ็ดงาน หรือว่าได้ขายยางพาลกพาราครับ ขายยางได้หลายร้อยกิโล หลายพันกิโล ขายข้าวได้ แก้เมื่อยจักหน่อย ไปเอาเนื้อมาลาบมาก้อยซุมแซวกัน ไปเอาไสครับ อูดเนื้อสด อูดเนื้อสด ทางโค้งบ้านพัดพร้าว เนื้อใหม่ๆ เนื้อสดๆ ขึ้นเขียงใหม่ๆ บริการพี่น้องอย่างเต็มพิกัด บ่ต้องห่วง ราคาถูกพร้อม กิโลละ 200 บาทเท่านั้น ไปเอาอยู่อูดเนื้อสด ทางโค้งบ้านพัดพร้าว เสี่ยอูดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก ออกจากอูดเนื้อสดเดินทางต่อเข้าบ้านหัวทรายครับ อยากได้หนังไปฉาย ต้องแอร์ภาพยนตร์บ้านหัวทราย พื้นที่สามอำเภอ ศรีเชียงใหม่ ท่าบ่อ โพธิ์ตาก สามอำเภอ แอร์ภาพยนตร์ ร่วมทำบุญกับพี่กับน้อง ร่วมกับเจ้าภาพครับ เพียง 3,500 บาท 3,500 บาท ในพื้นที่ 3 อำเภอ ท่าบ่อ ศรีเชียงใหม่ โพธิ์ตาก นี่เฮ็ดบุญกับพี่กับน้องครับ เอาเพียงราคาพิเศษ 3,500 บาท ซอดแจ้งจ่างป่าง ก็แล้วบุญได้คือกัน บ่ว่าบุญผะเหวด บุญเดือน 4 บุญประจำปี หรือว่างานบุญงานการกุศล งานฌาปนกิจต่างๆ ที่พ่อแม่พี่น้องจัดงานครับ อย่าลืมงานผ้าป่า ฉลองผ้าป่าใดก็ว่ากันไปได้เบิด ในพื้นที่ 3 อำเภอ 3,500 บาท นอกจากนั้นอำเภออื่นๆ ครับ ราคาตามระยะทางตามปกติ ได้ยินแล้วก็บอกต่อๆ กันไปจากแอร์ภาพยนตร์ บ้านหัวทราย 3 หน่วย พร้อมบริการพี่น้องอย่างเต็มพิกัดครับ ออกจากแอร์ภาพยนตร์บ้านหัวทราย เดินทางต่อเข้าเมืองท่าบ่อ ลูกหลานจบ ม.3 จบ ม.6 ม.3 เรียนต่อใกล้บ้านประหยัดค่าใช้จ่าย ม.6 คือกัน ต่อ ปวช ปวส พี่น้องเวียงจันทน์ ลูกหลานจบ ม.7 มาเรียนต่างประเทศใกล้บ้าน สายอาชีพ สาขาต่างๆ สาขาการโรงแรม สาขาธุรกิจคอมพิวเตอร์ สาขาขายปลีกขายส่ง ขายออนไลน์ ไม่ละสุด มาเพิ่มเติมความรู้ มาเอาความรู้เพื่อจะไปเปิดบริษัท ขายปลีกขายส่งได้ บ่ต้องคิดยาก มาทางวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ กับดอกเตอร์คำนึง ดอกเตอร์ราชินี รับประกันคุณภาพครับ ขับรถขับลายามมื้อเช้า เดินทางออกจากเฮือนจากบ้านครับ ค่อยไปค่อยมาครับ บ่ว่าเนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายคัก โดยความเป็นห่วง สายด่วน คปภ. 1186 อย่าลืมไปเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลไว้ พรบ.ทะเบียนรถต่างๆ ป้ายวงกอกวงกลม อย่าให้เบิด อย่าให้ขาด ด้วยความเป็นห่วง สายด่วน คปภ. 1186 ครับ หลังจากนั้นพี่น้อง สำหรับคนสวนยางกำลังจะเบิดเขต สิ้นเดือนนี้เบิดเขตครับ สิ้นเดือนนี้เบิดเขตในการแถมเครื่องดื่ม นั่นคือนาโนพัทบิ๊กซัน นาโนพัทบิ๊กซัน ยาทาหน้ายางสูตรสองพลัง มีจำหน่ายขายกัน กำลังแถมเครื่องดื่มอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย ร้านดาวแดงการเกษตร บ้านป่าสังเหนือ ทางมาทางบ้านหม้อดอนป่าเปื่อยครับ แถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ก็แถมเครื่องดื่มคือกัน ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิเปรียบเทียบ บ้านเฮา 23 องศาเซลเซียส ฝนตกยามมื้อเช้า เดี๋ยวนี้ 37% ครับ ถึง 40% ไปจนฮอดประมาณ 10 โมงเช้า ลดลงเหลืออยู่ 10% ไปถึง 0% เบิดมื้อช่วงบ่ายประมาณนี้ นี่คือมื้อนี้ครับ ยามมื้อเช้าหม่องใดฝนตกรายงานกันเข้ามาจักหน่อย พี่น้องเวียงจันทน์ บางหม่องก็ตก บางหม่องก็บ่ตก โอกาสฝนตกยามมื้อเช้าทางเวียงจันทน์ 29% ถึง 35% เด้อ ไอ้เพ็งหนองแตงเอ้ย 23 องศาเซลเซียส อุณหภูมิบ้านใกล้กัน ศรีเชียงใหม่ เวียงจันทน์ ท่อกัน 23 องศาครับ โอกาสฝนตกยามมื้อเช้า 29% หลังจากนั้นก็ค่อยลง ค่อยลง เซาแดด แจ้งจ่างป่าง เหลืออยู่ 0% ตั้งแต่ 10 โมงเช้าเป็นต้นไปจนฮอดมื้ออื่นเช้า ประมาณนั้นครับ นี่คือสภาพดินฟ้าอากาศ ศรีเชียงใหม่ เวียงจันทน์ ข้ามไปเบิ่งทางผาตากเสื่อครับ ผาตากเสื่อเดี๋ยวนี้ 24 องศาเซลเซียส สูงกว่าภาคพื้นดิน โอกาสฝนตก 25% มีเมฆมาก ประมาณ 10 โมงเช้าเหลืออยู่ 10% 5% เบิดมื้อเบิดคืนจนซอดแจ้ง นี่คือสภาพดินฟ้าอากาศทางผาตากเสื่อเดี๋ยวนี้ครับ ไปทางภูเรือจักหน่อย ภูเรือจังหวัดเลยครับ หนาวเย็นแท้ คนมักหนาวมักเย็นมักอากาศดีต้องไปเที่ยวภูเรือ เพิ่นว่า 22 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 21% 21% ครับ แต่ว่าช่วงประมาณ 10 โมงเช้า โอกาสฝนตก 35% ลดลงเหลืออยู่ 5% เบิดมื้อ จนซอดแจ้งจ่างป่างฮอดมื้ออื่นเช้า นี่คือสภาพดินฟ้าอากาศมื้อนี้ทางภูเรือจังหวัดเลย เตรียมเสื้อกันฝนไปนำก็บ่เสียหายหยัง จากภูเรือไปทางญี่ปุ่นจักหน่อย หม่องผู้ใหญ่วิชัย บ้านโคกหนองแวงอยากไปเที่ยวญี่ปุ่น หม่องผู้ใหญ่ตู้อยากไปนำกัน ผู้ใหญ่ใสป่าสักใต้หมู่ 4 ก็ไปนำกัน สามก้อนเส้า ลืมบ่ได้ ท่านกำนันไปนำหมู่อีกต่างหาก กำนันตำบลบ้านพร้าว ท่านกำนันสกายอยากไปนำก็บ่มีปัญหาเด้อ ท่านกำนันสกายเฮาไปทางญี่ปุ่น บ่ไปนายช่างทศ ลาวไปผู้เดียว ลาวมักกินอาหารญี่ปุ่น นายช่างทศ เดี๋ยวนี้ 8 โมงกว่าครับ ยามมื้อเช้าญี่ปุ่น 8 โมงกว่าๆ มีเมฆมาก อุณหภูมิหนาวเย็น หนาวเย็นแต่ว่าอากาศดี ญี่ปุ่นโอกาสฝนตก 40 เปอร์เซ็นต์ อุณหภูมิ 10 องศาครับ 10 องศาเซลเซียส นั่นคือทางญี่ปุ่น บ่มีฝนครับ แต่ว่าโอกาสฝนตกประมาณ 40 เปอร์เซ็นต์ ไปจนฮอดยามมื้อคืน ประมาณนั้น ถามว่าเดี๋ยวนี้ฝนตกบ่ บ่ตกครับ อุณหภูมิ 10 เปอร์เซ็นต์เท่านั้น นั่นคือทางญี่ปุ่น จากญี่ปุ่นข้ามไปทางสวิตเซอร์แลนด์จักหน่อย สงสัย อบต. สกล คนหายโคกถ้ำ อยากไปเที่ยวสวิตเซอร์แลนด์กับผู้ใหญ่ม่วนบ้านฝาง เพิ่นบ้านใกล้กันครับ ผอ. เชษฐ์ กัดนรงค์ ก็บ่ได้ไป นอนเฝ้าสวนปาล์มดีกว่า เพราะว่าหนาวเย็นซะเหลือเกิน กำลังจะฮอดตี 1 ยุโรปสวิตเซอร์แลนด์เดี๋ยวนี้ 7 องศาเซลเซียสครับ 7 องศาเซลเซียส โอกาสฝนตก 1 เปอร์เซ็นต์เท่านั้น มีเมฆบางส่วน นั่นคือสภาพดินฟ้าอากาศ ทางสวิต ทางญี่ปุ่น ทางบ้านเฮา ทางภูเรือจังหวัดเลย ทางผาตากเสื้อเวียงจันทน์ ศรีเชียงใหม่ ท่าบ่อสังคมโพธิ์ตาก บ้านใกล้กันเหลียวเห็นกันครับ อุณหภูมิส่ำๆ กันบ่เกินกัน หม่องใดฝนตกยามมื้อเช้าบ้านเฮาก็รายงานกันเข้ามาจักหน่อย 0816016232 ครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 13 เดือนพฤศจิกายน พุทธศักราช 2568 ตรงกับวันพฤหัสบดี แรม 8 ค่ำ วันศีลน้อย เดือน 12 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่าจั่งใดครับ วันพฤหัสที่ 13 พฤศจิกายนครับ มื้อนี้ห้ามทำการมงคล จัดงานดองงานแต่งบ่ดี ขึ้นเฮือนใหม่ ขึ้นบ้านใหม่ ยกเสาเอกเสาโทบ่ดีครับ เปิดกิจการร้านค้ามื้อนี้ไม่ดี มื้ออื่นสร้างเฮือนสร้างบ้านดี ตั้งศาลพระภูมิดี เปิดสถานบันเทิง เปิดผับเปิดบาร์คาราโอเกะ เปิดไนท์พลาซ่าดี ธุรกิจการเงิน เปิดร้านจำนองจำนำ เกี่ยวกับการเงินการคำดี เปิดร้านขายคำดี นั่นคือมื้ออื่นวันที่ 14 วันธงชัยวันอาทิตย์บ่ดีครับ วันศุกร์ที่ 14 มื้อนี้ห้ามทำการมงคลทุกอย่างทุกแนวครับ เอามาเว้าสู่กันฟัง ก็ลองพิจารณาเบิ่ง หรือว่าเจ้าฤกษ์สะดวก แล้วแต่ตามอัธยาศัยไม่ผิดกฎหมาย แต่ว่าหลานชายหลานสาวลืมตาเบิ่งโลก คลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตาม แต่มื้อคืนบ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ ฟังอยู่ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อม ขอบบุญขอบคุณหลายๆ ครับ พี่น้องทางออนไลน์ พี่น้องทางไลฟ์สดเฟซบุ๊ก พี่น้องฟังทาง 96.5 ทุกหมู่บ้าน ทางหอกระจายข่าว ทางเวียงจันทน์ทุกตรอกซอกห้อม ทุกร้านค้าร้านขายครับ พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ขอบุญขอบคุณอีกทีหนึ่ง ได้ลูกได้หลาน หลานชายหลานสาวว่าจะได้ดวงวาสนา ขอแสดงความดีใจนำครับ เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจครับ ได้หลานชายหลานสาว อย่าลืมตำรับตำราความเชื่อของพ่อตู้แม่ใหญ่ สมัยก่อนต้องมีตำรับตำรา หนังสือไปวางไว้เทิงหัวเด้ เอาหนังสือไปวางไว้เทิงหัวหลานน้อย หลานสาว หลานชายหลานสาวจะได้เรียนหนังสือเก่ง เพิ่นว่า อยากให้เตะบอลเก่ง อยากให้เตะบอลเก่งจังซี่ก็เอาฟุตบอลไปวางไว้เทิงหัว อยากให้เล่นวอลเลย์เก่ง เอาลูกวอลเลย์ไปวางไว้เทิงหัว เพิ่นว่า ก็เล่นกีฬาเก่ง บ่ธรรมดาครับ บ่ธรรมดา ฟุตบอลไทยกำลังฟีเวอร์ช่วงเนี้ย โดยเฉพาะทีมหมอนทองเนาะ ทีมหมอนทองกำลังฟีเวอร์ครับ โรงเรียนหมอนทอง ทางบางน้ำเปรี้ยว ทางจังหวัดฉะเชิงเทรา บ้า สมัยก่อนดอนกอโนนสวรรค์คือบ่เป็นจังซี่นี่เนาะ ลูกศิษย์ลูกหาดอนกอโนนสวรรค์ นักฟุตบอลดอนกอตะกอนี่ ป้าดโธ่ ศูนย์หน้าโตฉกาจโตยงก็บ่ธรรมดาคือกันเด้ แม่นบ่ผู้ใหญ่ชายา บ้านนาโพ หรือว่าจังใด คันเป็นจังซี่นี่ โธ่ ให้ว่าเข้าแคมป์ ให้ว่าเข้าอะคาเดมี่ไปแล้วครับ เพราะฉะนั้น หลานชายผู้ใดมักเล่นฟุตบอล พ่อแม่มักฟุตบอล ซ้อมไว้ตั้งแต่วันนี้เป็นต้นไป อนาคตอาจจะได้เป็นเศรษฐีครับ ค่าโตเป็นล้าน เงินเดือนหลายแสน เอา ขอแสดงความดีใจนำคนได้หลานชายหลานสาวเล่นวอลเลย์เก่งจังซี่นะ เล่นกีฬาทุกชนิดเก่ง ยกน้ำหนักเก่ง อะไรก็ว่ากันไปครับ เล่นยูโด เทควันโดเก่ง โอ้ สารพัด มีแต่รายได้ล้วนๆ เพราะฉะนั้นหลานชายหลานสาวมื้อนี้ครับ อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจังซี่เด้อแม่ใหญ่เด้อ ดวงวาสนาของบักคำน้อยหลานชาย ใหญ่ขึ้นมาจะเป็นคนใจกว้างใจขวาง มีสติปัญญาดีครับ ฉลาดหลักแหลม แล้วก็ปาดเปรี้ยว มักเรียนหนังสือ ใฝ่หาความรู้ จิตใจดี มักทำบุญทำการกุศล มักเฮ็ดบุญครับ ไปเจริญยังบ้านอื่นเมืองไกลห่างจากแดนเกิด เกิดอยู่เวียงจันทน์ ไปเจริญอยู่ทางพู้น อัตตปือ หลวงพระบาง เชียงขวาง ประมาณนั้น หรือว่าทางสะหวันนะเขต ประมาณนั้น เกิดอยู่ทางหลวงพระบาง อาจจะมาเป็นเฒ่าแก่ใหญ่อยู่ทางเวียงจันทน์ก็ได้ เกิดอยู่ทางศรีเชียงใหม่ อาจจะไปเป็นเฒ่าแก่ใหญ่อยู่ทางภาคเหนือ เชียงใหม่ ลำปาง หรือว่าจะไปเป็นเฒ่าแก่ใหญ่เศรษฐีใหญ่ทางกรุงเทพฯก็ได้ นี่คือหลานชายเกิดมามื้อนี้ครับ ไปเจริญยังบ้านอื่นเมืองไกลห่างจากแดนเกิด บ่ได้อยู่บ้านบ่ได้อยู่เฮือนเจ้าของ พ่อแม่หานาไว้ให้ ท่งใหญ่มีสวนยางไว้ให้ หลานชายบ่เอาจักอัน ผู้ใหญ่วิชัยว่าจั่งใด๋ คันหลานชายบ่เอา อายุหลายขึ้นจะเป็นคนดี มีทรัพย์มาก ฐานะมั่นคง เป็นคนน่าเชื่อถือยิ่งนักแล นั่นคือดวงวาสนาของบักคำน้อยหลานชายครับ สำหรับพี่น้องบ้านเฮาเจ้าข้อยเด้ หลานสาวใหญ่ขึ้นมา คุณตาจ๋า คุณยายจ๋า ว้าย ตากับยายให้ว่าใจอ่อนยอบๆครับ มีหยังยกให้เบิด เพิ่นว่า นี่คือหลานสาวครับ ออดเซาะเก่งขนาด แม่นบ่ หรือว่าทางดงสวัสดิ์ว่าจั่งใด๋ เพลงหนองแตงว่าจั่งใด๋ คนได้หลานสาวครับ เป็นคนออดเซาะเก่ง หาไม้จิ้มแข้วจิ้มฟันให้ ตักน้ำให้กิน หลกผมหงอกให้เสน่ห์ ใหญ่ขึ้นมาเป็นซานหลานสาว เป็นคนรูปร่างหน้าตาดี หน้าตาสวย ใจดี อ่อนหวาน เฉลียวฉลาด มักเรียนหนังสือ มีไหวพริบปฏิภาณดี มักทำคุณกับคนอื่น หมู่หลายเพื่อนหลาย มีผู้ให้ความเมตตาเกื้อหนุน มีชื่อมีเสียง หลักฐานมั่นคง มักเฮ็ดงานที่ใช้สมองและสติปัญญา อนาคตแจ่มใสยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวน้อยที่คลอดมาลืมตาเบิ่งโลกมื้อนี้ ตั้งแต่ 6 ทุ่ม 1 นาที พ่อแม่ครูบาอาจารย์เพิ่นว่าจั่งซั้น แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันพฤหัสครับ คนเกิดวันพฤหัส วันคล้ายวันเกิดอย่าลืมฉลองตำแหน่งจักหน่อย ฉลองวันคล้ายวันเกิดเจ้าของ ไปเอาเนื้อสดๆ จากอูดเนื้อสดทางโค้งบ้านวัดพร้าวมาฉลองได้ คนเกิดวันพฤหัสเฒ่าแก่นิเวศ ว่าจั่งใด๋ คนเก่งชำนาญการเลี้ยงงัวเลี้ยงแพะ มื้อนี้ดวงวาสนาคนเกิดวันพฤหัส ผู้ใดเกิดวันพฤหัสยกมือขึ้น ไอ้เพ็งหนองแตงเอามือลง อย่าฟ้าวยก ยังบ่ฮอดวันเสาร์ ท้าวเฮืองท้าวหมอนเอามือลง ยังบ่ฮอดวันศุกร์ ยังบ่ฮอดวันอาทิตย์ อย่าหลงมื้อก็แล้วกัน คนเกิดวันพฤหัสมื้อนี้ครับ มีรายได้จากผลงาน มีรายได้จากผลงานเข้ามาเป็นระยะระยะ คือจั่งไส้กรอก ควรเก็บออมเป็นเงินสดไว้ใช้จ่าย การเจรจาติดต่อประสานงานประสบความสำเร็จ มีช่องทางในการหารายได้เพิ่มเติม โชคดีด้านการงาน โชคดีด้านการงานและการเงินครับ จะได้ร่วมงานในองค์กรการกุศล ได้พบปะสังสรรค์กับผู้คนมากมาย จะได้รับของฝากของขวัญ ผู้หลักผู้ใหญ่ให้การสนับสนุน ควรดูแลรักษาสุขภาพเจ้าของให้ดี จะได้คบหาสมาคมกับคนดีมีความรู้ยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพฤหัส อาจารย์พินโยบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก คลินิกนายแพทย์จามิกร คุณหมอดอนเจดีย์ ประจำมื้อวันพฤหัสมื้อนี้ คุณหมอเปิดตามปกติ เช้าเปิด แลงเปิด ได้ยินแล้วก็บอกต่อๆ กันไป โทรศัพท์จองคิวกับคุณหมอดอนได้ 083 676 9581 083 676 9581 วันนี้ในอดีตครับ มื้อนี้ในอดีตสองเหตุการณ์ สองเหตุการณ์คนละ พ.ศ. ครับ เหตุการณ์แรก เมื่อปีพุทธศักราช พาพี่น้องไปต่างประเทศจักหน่อย มาโพดมาเหลือแท้เนาะ มาตายโพดตายเหลือเด้อครับ วันที่ 13 เดือนพฤศจิกายน ปีพุทธศักราช 2513 2513 ครับ หนุ่มน้อยกระดานดำไว้ศอก อยู่ทางใดเนาะ บนอยู่ทางเวียงจันทน์บ่เนาะนี่เนาะ 2513 นี่เนาะ เลยปี 09 มาบ่กี่ปีครับ 3 ปี 4 ปี ประมาณนั้น 4-5 ปี มื้อนั้นปีนั้นครับ อยู่ต่างประเทศ พายุ 13 พฤศจิกายน 2513 ตรงกับคริสต์ศักราช 1970 ไอ้เพ็งหนองแตงอยู่ไส เป็นเด็กน้อยอยู่แถวใด เรียนหนังสืออยู่โรงเรียนใดครับ พาพี่น้องไปต่างประเทศ พายุไซโคลน พายุถล่มปากีสถานตะวันออก เดี๋ยวนี้ก็คือประเทศบังคลาเทศครับ ตั้งแต่ก่อนเอิ้นว่าประเทศปากีสถานตะวันออก เดี๋ยวนี้คือประเทศบังคลาเทศ พายุไซโคลนถล่มครับ เฮ็ดให้มีผู้ล้มหายตายจากสมัยนั้นปีนั้น 2513 ข่าวใหญ่ระดับโลก เฮ็ดให้มีคนตายครับ บ่น้อยบ่หลาย บ่แม่น 50 คนครับ บ่แม่น 500 คน บ่แม่น 5,000 คน ตายหลายปานใดครับ 500,000 คน ป๊าดโธ่พี่น้องเอ้ย 500,000 คนครับ ตายเด้อครับ ย้อนพายุไซโคลน เป็นภัยพิบัติจากพายุไซโคลนที่รุนแรงที่สุดในคริสตศตวรรษที่ 20 บ่แม่นธรรมดาครับ 500,000 คนบาดเจ็บนอกนั้น บ้านพังบ้านเพบ่นับ แต่ว่าคนตาย 500,000 ครับ หนักขนาด 2513 13 พฤศจิกายน หลังจากนั้นมาเว้าเรื่องความทันสมัยจักหน่อย วันที่ 13 พฤศจิกายน ปีพุทธศักราช 2533 ครับ 2533 หลายคนรับราชการแล้ว ผอ.ยาวก็รับราชการแล้ว 2533 เป็นครูบาอาจารย์แล้ว แท้เฮาเจ้าข้อยเป็นครูบาอาจารย์ครับ หลายคนเล่นคอมพิวเตอร์บ่เป็นดอก บ่ฮู้จักคอมพิวเตอร์ คอมพิวเตอร์เป็นจั่งใดบ่ฮู้จักครับ เฮ็ดบ่เป็น คีย์บอร์ดคือหยัง เมาส์คือหยังบ่ฮู้จัก พี่น้อง ฮู้จักอยู่ หังบ่ได้จับ บ่ได้บาย บ่มีเงินซื้อครับ บ่มีเงินซื้อ เพราะว่าแพงซะเหลือเกิน คอมพิวเตอร์เครื่องน้อยๆ ราคาเป็นแสน สมัยนั้นครับ 13 พฤศจิกายน ปีพุทธศักราช 2533 ตรงกับคริสตศักราช 1990 เกิดเว็บไซต์ครับ เว็บเพจ เว็บเพจแรกของโลก ของโลกนี่ครับ ถูกสร้างขึ้นมาเทื่อแรกในโลกใบนี้ เอิ้นว่าเว็บไซต์หรือว่าเว็บเพจแรก อันดับแรก ตำอิดตำกอที่พี่น้องนักวิทยาศาสตร์หรือว่าคนเก่งคอมพิวเตอร์เพิ่นคิดขึ้นมาครับ เว็บเพจแรก วันที่ 13 พฤศจิกายน 2533 ถูกสร้างขึ้นมาเป็นครั้งแรกในโลก พัฒนามาเรื่อย พัฒนามาเรื่อย เดี๋ยวนี้โอ้ เป็นแสนเป็นล้านทั่วโลก ฮู้จักเบิด แม้กระทั่งลูกหลานเรียนอยู่ ป.1 ป.2 ก็เฮ็ดเป็น นี่คือความทันสมัยเกิดในยุคเทคโนโลยี บ่คือไทเฮาเจ้าข้อยครับ บ่คือสมัยไอ้เพ็งหนองแตงเกิดในยุคไถนาใส่ควายอีโต้ ประมาณนั้น นี่คือแตกต่างกันระหว่างโลกปัจจุบันกับโลกสมัยก่อน ลูกหลานบ้านเฮาเจ้าข้อยครับ เพิ่งเกิดมาบ่ฮู้จัก พ่อตู้เป็นหยังคือบ่ฮู้จักอินเทอร์เน็ต ใส่จั่งใด เอามาเบิ่งให้พ่อตู้แหน่ โทรศัพท์พ่อตู้ใส่บ่เป็น เพิ่นว่า ฮู้จักแต่โทรออก นั่นแหละครับ เกิดคนละยุคก็บ่ว่ากัน นี่คือยุคอินเทอร์เน็ต ยุคเว็บไซต์ เอามาเว้าสู่กันฟัง จากวันนั้นจนฮอดมื้อนี้ วันนั้นในอดีต มื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ วันนี้เป็นวันสำคัญ 96.5 ครับ มื้อนี้เป็นมื้อวันสำคัญ สถานีวิทยุเสียงจากบ้านหม้อแดนสยาม เป็นวันสำคัญครับ สำคัญจั่งใดพี่น้อง รอคอยมาในรอบ 20 ปีครับ 20 ปีที่รอคอย 20 ปีที่ท่าที่รอคอยครับ มื้อนี้เป็นมื้อวันสำคัญ ถ้าบุญวาสนามีบุญวาสนาส่ง ย้อนเฮ็ดบุญ พี่น้องส่งเสริม พี่น้องให้กำลังใจ 96.5 ตลอด 20 ปีที่ผ่านมา วันนี้เป็นวันที่ 20 ปีที่รอคอย ถ้าบุญวาสนาลูกเขยหล่ามีครอบครัว 96.5 พงษ์พิพัฒน์ พงษ์ระดามีเดียครับ มื้ออื่นจะแจ้งให้ทราบว่าเกี่ยวกับอิหยัง มื้ออื่นจะแจ้งให้ทราบ ประมาณเที่ยงครึ่งฮอดบ่ายโมงครึ่งครับ เวลาสำคัญของ 96.5 เที่ยงครึ่งหาบ่ายโมงครึ่ง 20 ปีที่รอคอย มื้อนี้ครับ เป็นมื้อสำคัญ 96.5 สำหรับสถานีวิทยุของพี่ของน้อง ที่บริการพี่น้องมาตลอด ตลอด 20 ปีที่รอคอยครับ ถ้าบุญมีวาสนาส่ง เทวดาฟ้าดินเป็นใจ เทวดาฟ้าดินส่งเสริม ให้กำลังใจคนทำคุณงามความดีครับ วันนี้ทำความดีมาตลอด 20 ปี ลูกหลานจะได้รับผลมื้อนี้บ่หรือจั่งใด เที่ยงเคิ่งฮอดบ่ายโมงเคิ่ง มื้ออื่นเช้า ลูกหลานจะเว้าสู่ฟังอย่างละเอียดยิบครับ เว้าแค่นี้พี่น้องฮู้จัก ตบมือสวดๆ ให้กำลังใจ ครอบครัว 96.5 พงษ์วิพัฒน์ พงษ์ระดามีเดียนะครับ มื้อนี้เป็นมื้อวันสำคัญ 20 ปีที่รอคอย รอคอยแบบใด มื้ออื่นจะแจ้งให้ทราบ เว้าสู่กันฟัง ช่วงกำลังถ่าทุกเสียงทุกสาย ขอบุญขอบคุณพี่น้องทุกหม่องทุกบ่อน ทุกหมู่บ้านทุกหอกระจายข่าวครับ อยู่กับลูกหลานมาตลอด 20 ปี 20 ปี แป๊บเดียวครับ เร็วขนาดพี่น้อง 20 ปีที่รอคอยครับ มื้อนี้เป็นมื้อวันสำคัญ คุณงามความดีสร้างมา ขอให้เทวดาส่งเสริม สาธุ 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 กราบงามสามเทื่อ พ่อแม่ครูบาอาจารย์ หลวงปู่เทศน์ เทศน์รังสี หลวงปู่เหรียญ วราลโภ หลวงปู่บุญหนัก ขันติโก ลูกหลานเคารพนับถือครับ พ่อแม่ครูบาอาจารย์ เบิดทุกรูปที่ลูกหลานนับถือ นี่ครับ มื้อนี้เป็นวันสำคัญ 20 ปีที่รอคอย มื้ออื่นจะเว้าสู่ฟังอย่างละเอียดยิบ ขออนุญาตเดินทางต่อครับ ขอบุญขอบคุณอีกเทื่อหนึ่ง ทุกหมู่บ้าน ทุกหอกระจายข่าว ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐพร้อมกันครับ กับรายการเอิ้นให้ลุกปลุกให้ตื่น หน้าหนึ่งของไทยรัฐเช้ามื้อนี้ครับ บอกว่าจั่งใด สำหรับพ่อตู้แม่ใหญ่บ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ครับ ประณามเขมร ข่าวใหญ่เทอเลอร์ ประณามเขมรยิงไทยก่อน ยิงตุ้มตั้มตุ้มตั้มไทยก่อนครับ ยั่วยุทางหมู่บ้าน ทางบ้านหนองแก้ว โดรนถล่ม กลับหยุดห้าวครับ โดรนถล่มกลับหยุดห้าว ลวงโลก อ้าง มีคนตาย มีคนบาดเจ็บ นายกยันทหารพร้อมครับ พร้อมรบ นอกจากนั้นรัฐธรรมนูญตัด สสร เอาแค่กรรมาธิการยกร่างเป็นข่าว นอกจากนั้นบอกว่าเฉอเจ้าพ่อสแกมเมอร์ส่งกลับไปจีนครับ บ่าวแดงแจกต่อปี 5 อ้าว เป็นข่าว นั่นคือเกี่ยวกับเครื่องดื่มว่าจั่งซั้น นอกจากนั้นหนูบิน เครื่องบินเฮลิคอปเตอร์สั่งการผันน้ำแม่น้ำเจ้าพระยาครับ เมื่อคืนทางกรุงเทพก็มีฝนตกพี่น้อง เมื่อคืนฝนตกรอบดึก ว้าย ทางกรุงเทพครับ น้ำท่วมน้ำขังหลายจุดก็แล้วกัน จากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด ด่วนไทยรัฐเข้ามาว่าจั่งซี้ครับ ผู้ว่ากรุงเทพ ผู้ว่าชัชชาติมั่นใจสถานการณ์น้ำในกรุงเทพบ่น่าเป็นห่วง น้ำทะเลหนุนเริ่มลดลงแล้วครับ สาธุ นั่นคือจากทางกรุงเทพเมืองหลวงครับ นอกจากนั้นกรอบต่อไปด่วนกันเข้ามา พนังกั้นน้ำแตก มวลน้ำทะลักท่วม 300 หลังคา มุ่งหน้าที่ว่าการอำเภออินบุรีครับ อำเภออินบุรี พนังกั้นน้ำแตก มวลน้ำทะลักท่วม 300 หลังคาเฮือนพี่น้อง แล้วก็ไปทางแถวแนวชายแดนครับ บ้านหนองหญ้าแก้ว กัมพูชายังยิงต่อเนื่อง ตุ้มตั้มตุ้มตั้ม ชาวบ้านหนองหญ้าแก้วอพยพ หอบเสื่อหอบสาดเข้าบังเกอร์ เจ้าหน้าที่ตรึงกำลังเข้ม ยามมื้อคืนก็บ่ได้หลับได้นอนพี่น้องเอ้ย แม่ตู้ถือกะต่าหมาก หอบเสื่อหอบผ้าหอบสาด เพื่อจะไปนอนในบังเกอร์ กะต่าหมากลืมบ่ได้ครับ ลืมบ่ได้คือกะต่าหมากแม่ตู้เฮา เกิบฟองน้ำก็ลืมบ่ได้ ถือไปพร้อมพุ้นนะ นี่คือทางบ้านหนองหญ้าแก้วครับ อย่าลืมทองคำ อย่าลืมเงินก็แล้วกันเด้อแม่ตู้เอ้ย นอกจากนั้นครับ นั่นถือกะต่าหมาก เห็นภาพแล้วก็ผ้าขาวม้าพาดบ่าพาดไหล่ ถือสาด สาดอ้อมป้อม กะต่าหมากลืมบ่ได้ ใส่เกิบอีแตะ พร้อมลูกพร้อมหลานครับ เข้าบังเกอร์ที่บ้านหนองหญ้าแก้ว เริ่มเข้าไปหลบในบังเกอร์ เจ้าหน้าที่ตรึงกำลังเข้มงวดกวดขันครับ โอ้ย พี่น้องเอ้ย จักสิว่าจั่งใดเนาะ แถว นอกจากนั้นกองทัพบก แถวเจ้าข่อยอยู่ต่างจังหวัด ให้กำลังใจพี่น้องแถวแนวชายแดนครับ กองทัพบกยืนยันสื่อกัมพูชาใช้วิธีการสกปรกแบบเก่าๆ เดิมๆ กล่าวหาประเทศไทย จัดฉากวางระเบิด ว่าจั่งซั้น นั่นคือจากกองทัพบก เอามาเว้าสู่กันฟัง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ สท สท ย่อมาจากหยังครับ สมาชิกสภาเทศบาล สท ย่อมาจากสมาชิกสภาเทศบาล เปิดใจทะเลาะกับลูกบ้านหมู่บ้านเดียวกัน พร้อมรับผิด ถ้าผมผิดพร้อมรับผิด หากเป็นต้นเหตุให้กระเพาะปัสสาวะฉีก เพิ่นว่า ตีกันบ่ ฆ่ากันบ่พี่น้อง ถึงขั้นกระเพาะเยี่ยวแตกตัวนี้ โอ้โห เป็นข่าวครับ นั่นคือด่วนของไทยรัฐ ทางอีสานบ้านเฮามีหยังแหน่ครับ อีสานบ้านเฮาว่าจั่งใดแหน่ อ้าว นี่อีสานบ้านเฮาครับ ไทยรัฐอีสาน ชลบ.ชายแดนครับ ชลบ.ย่อมาจากอิหยัง ผู้ใหญ่วิชัย ซอยบอกจักหน่อย ชลบ.ย่อมาจากอิหยังครับ ชลบ. ว่าลูกเคยลาแปลบ่ออกตัวเนี่ย ชลบ.ย่อมาจากหยังเนาะ บาดนี้เนาะ ชลบ.ชายแดนอ้างผู้ใหญ่บ้าน นั่น นี่ล่ะสาเหตุลูกเคยลาแปลบ่ออก ชลบ.ย่อมาจากหยังบ่ฮู้จัก ชลบ.ประจำหมู่บ้านครับ ชลบ.ชายแดน อ้างว่าผู้ใหญ่บ้านบ้านผม ผู้ใหญ่บ้านบ้านผมหักค่าเบี้ยเลี้ยง หักค่าเบี้ยเลี้ยง ชลบ. เหลือแค่ 300 บาท พวกผม ชลบ.ก็เลยทยอยลาออกแล้วแปดคนครับ แปดนายครับ ย้อนผู้ใหญ่บ้านหักเบี้ยเลี้ยง เหลือแค่ 300 บาท กำลังฟ้องหัวหน้า ฟ้องเจ้านายเพิ่น ฟ้องผู้ใหญ่บ้านนี่ครับ ชลบ.รวมหัวกันฟ้องผู้ใหญ่บ้าน ผู้ใหญ่บ้านหักค่าเบี้ยเลี้ยง เหลือแค่ 300 บาท ว่าซั่นว่า ทางชายแดนครับ ชลบ.ย่อมาจากหยัง ลูกเคยลาแปลบ่ออก ให้ผู้ใหญ่วิชัยแปลบอกก็แล้วกัน แปลแทนครับ บ่อยากได้ยินพร้อมอีกต่างหาก เกษตรกรในพื้นที่ชายแดน อยู่หม่องรบกันแถวชายแดนเขมรครับ เกษตรกรบอกว่า พวกเจ้าอย่าฟ้าวรบกัน พวกเจ้าอย่าฟ้าวรบกัน อย่าฟ้าวยิงกัน พวกข้อยกำลังเกี่ยวข้าว อย่าฟ้าวปะทะ อย่าฟ้าวยิงกันเด้อ พวกข้อยขอเว้าดังๆ ไปหาพวกเจ้าแหน่ ให้เกี่ยวข้าวแล้วซะก่อน พวกเจ้าค่อยว่ากัน เพิ่นว่า ทางเกษตรกรกำลังเกี่ยวข้าว อย่าฟ้าวรบรากัน นี่คือเกษตรกรขอร้องครับ ขอร้อง ขอร้อง เกษตรกรขอร้องไว้ อย่าฟ้าวรบกัน นี่คือข่าวด่วนจากไทยรัฐเข้ามา จากไทยรัฐยกย้ายๆ ไปทางเดลินิวส์ แม่ตู้ เดลินิวส์บอกว่าจั่งใดแหน่ครับ หน้าหนึ่งเดลินิวส์เช้ามื้อนี้บอกว่าจั่งซี้ นายกลั่นพร้อมเปิดศึกเขมร F-16 รอบินป้องอธิปไตยไทย เจออีกสามทุ่นบึ้ม ระเบิดเจออีกสามทุ่นบึ้ม สีหศักดิ์ สีหศักดิ์นี่ก็คือรัฐมนตรีต่างประเทศ โล่แจงคณะทูต ซ่าบ่หยุด ยังยิงป่วน สนธิแฉ อ. สั่งบิ๊กกุ้ง ประมาณนั้น นอกจากนั้นใช้เครื่องเอ็กซเรย์ งานครับ งานสำคัญที่แถวเจ้าข่อยคนไทย อยู่ในห้วงเวลาโศกเศร้าครับ ใช้เครื่องเอ็กซเรย์ราชรถ ราชยานครับ ในพิธีพระบรมศพ ส่งช่าง 10 หมู่ สำรวจความเสียหาย วางแผนบูรณะ นั่นคืออีกกรอบหนึ่ง กรอบสอง กรอบสามครับ นายกบอกว่าเศรษฐกิจแนวรบใหม่ทุกประเทศ โว้รัฐบาลนี้สร้างเสมภาค จี้สรรพากรเร่งคืนภาษี นอกจากนั้นบิ๊กก้องถกจีนปราบสแกมเมอร์ หิ้วเฉอจื้อเฉียง เจ้าพ่อต้มตุ๋นกลับประเทศ นายกขอโทษน้ำท่วมซ้ำซากทุกปีครับ สั่งจ่ายชดเชยรายเดือน กรุงเทพระทึก 15 มื้อ น้ำจะมาฮอดจะมาถึง อ้าว มันคือว่าจั่งซั้นบัดนี้เนาะ มื้อนี้ทีมชาติไทยบอลไทยครับ เตะอุ่นเครื่องกับสิงคโปร์ โค้ชฮัดสันขอกำลังใจให้ทีมช้างศึก คิดหนักจัดทัพ เตะกับทีมลอดช่องก็คือสิงคโปร์มื้อนี้ ทางสนามพู้นครับ ธรรมศาสตร์รังสิต มื้อนี้ครับ ประมาณทุ่มครึ่ง คอบอลอย่าลืมให้กำลังใจกันแล้วกัน ทุ่มครึ่งครับ บอลไทย บอลนักเรียน กำลังฟีเวอร์ นอกจากนั้นกรอบรองกรอบย่อยมีแน่ครับ กรอบรองกรอบย่อย มติกรรมาธิการไฟเขียวยกร่างรัฐธรรมนูญ 35 คน นอกจากนั้นอีกกรอบนี้กรมศิลปากรสำรวจราชรถ ราชยานครับ ราชสกุลสักการะกราบพระบรมศพ สั่ง F-16 สแตนด์บาย นี่สั่ง F-16 เครื่องบินรบต้องพร้อม ป้องอธิปไตยไทย ว่าจั่งซั้นครับ เอามาเว้าสู่กันฟัง หลายกรอบหลายข่าวมีประโยชน์ หลายกรอบหลายข่าวอาจจะเฮ็ดให้พี่น้องคิดมากลากผมเน่าครับ ข่าวต่างๆ จากหน้าหนึ่งไทยรัฐ เดลินิวส์เพิ่นว่า อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง ไหลไปกับแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง แล้วพี่น้องจะสบายใจ กลับมาเว้ากันต่อกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้บิ๊ก ซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อนาโนพลัส ของแท้ต้องมีตรา ส. สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ๊าะอ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาหอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี เจ้าว่าเงิน 200 บาทเฮ็ดอีหยังได้บ้าง ก็กินข้าวได้สองมื้อ บ่ซั้นก็ซื้อเสื้อได้โตหนึ่ง แล้วเจ้าฮู้บ่ เงิน 200 บาทต่อปี กับบัตรประชาชนหนึ่งใบ ซื้อประกันภัยได้ เฮ้ย ประกันอีหยัง ก็ประกันภัย 200 ไง 200 บาทกับบัตรประชาชนหนึ่งใบ ก็ได้รับความคุ้มครองสูงสุดถึง 100,000 บาท สมัครได้ตั้งแต่อายุ 20 ถึง 60 ปีเลยเด้อ ดีๆๆ งั้นมื้อนี้เฮาบ่ไปซื้อเสื้อละ ไปสมัครประกันภัย 200 บาทเป็นบ่ฮะแด ฮักเกินร้อย ให้ประกันภัย 200 กับคนที่คุณฮัก โดยสำนักงาน คปภ. สายด่วนประกันภัย 1186 นั่นแหละครับ สายด่วน คปภ. ครับ 1186 เป็นห่วงสุขภาพพี่น้องคนไทย อย่ามองข้ามความปลอดภัยก็แล้วกันครับ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ รถน้อยรถใหญ่ อันตรายคัก พรบ.ประกันบุคคลที่สองที่สาม พี่น้องอย่าให้เบิดอย่าให้ขาดเด้อ ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 ลูกเคยหล่าไปพ้อเจ้าหน้าที่เพิ่น เพิ่นย้ำมาตลอด บอกพี่บอกน้องนี่เด้อ ลูกเคยหล่าเอ้ย อย่าให้ขาด พรบ. พรบ.รถแต่ละคัน รถน้อยรถใหญ่ อย่าให้เบิดอย่าให้ขาด ต้องเบิ่งตลอดครับ ก็เลยเตือนลูกเคยหล่าพร้อมเตือนพี่น้องนำ ย้านมีปัญหายามมีอุบัติเหตุเพศภัยต่างๆ ครับ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 อยากได้เบอร์โทรศัพท์จองคิวคุณหมอดอดใจดี มื้อนี้เปิดคลินิกตามปกติ วันพฤหัสเช้าเปิดแลงเปิด เบอร์จองคิว 083 676 9581 083 676 9581 เบอร์โทรศัพท์อู๊ดเนื้อสด สั่งเนื้อสดๆ จากอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว 095 329 5764 095 329 5764 สั่งหลายเสี่ยอู๊ดเอาไปส่งฮอดเฮือนฮอดบ้าน แถมพร้อมอีกต่างหาก เพราะว่าเสี่ยอู๊ดใจเกินล้านคูณสองอยู่แล้ว สะดวกสบายหายห่วง เนื้อสดต้องอู๊ดเนื้อสดทางโค้งบ้านพันพร้าว อยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงครับ พี่น้องบ้านหม้อศรีเชียงใหม่ ท่าบ่อสังคมโพธิ์ตาก น้ำโสม นายูง นางัว โทรเบอร์นี้ครับ 098 345 8221 น้ำปลาร้าแซ่บ น้ำปลาร้านัวครับ 098 345 8221 พี่น้องเวียงจันทน์โทรเบอร์นี้ 552 02820 552 02820 อยากได้นาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลังกำลังแถมเครื่องดื่ม คนสวนยางฮู้จักดี ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เพิ่นเป็นตัวแทนจำหน่ายแถมเครื่องดื่มพร้อม ร้านดาวแดงการเกษตรบ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ก็แถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ พี่น้องคนสวนยางไปใช้บริการก็ได้ ใกล้หม่องใดใช้บริการหม่องหั้น กำลังแถมเครื่องดื่มครับ เบิดเขตสิ้นเดือนนี้ครับ 30 พฤศจิกาเบิดเขต หลังจากขึ้นวันที่ 1 ธันวาจะบ่มีการแถมละ แถมเครื่องดื่ม เพราะฉะนั้นต้องฟ้าวไปเอาด่วน มื้อนี้วันที่ 13 แล้วครับ เหลืออยู่อีก 17 มื้อในการแถม ฟ้าวไปเอา ย่านเบิดเขตก่อน ด้วยความฮักความแพง ด้วยความปรารถนาดีกับยาทาหน้ายางสูตรสองพลัง เฮ็ดหน้ายางนิ่ม กรีดง่าย ถืกใจคนกรีดยาง นาโนพลัสกับบิ๊กซัน ได้ยินแล้วก็บอกต่อๆ กันไป ถ้าพี่น้องมีข่าวด่วนครับ โทรกันเข้ามา 081 601 6232 ครับ น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา 081 601 6232 ครับ ขออนุญาตเดินทางต่อไปทางจังหวัดหนองคาย ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ตลอด อยากเว้า อยากว่า อยากคุย ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มาก มื้อวานหนองคายมีหยังแหน่ครับ สายข่าวก็จับเหล็กรายงานกันเข้ามามื้อวานนี่ครับ มีการประชุมอยู่ทางศาลากลางจังหวัดมื้อวานนี้ พี่น้องจะได้ฮู้จักสำนักงานทรัพยากรน้ำแห่งชาติครับ หรือว่าตัวย่อ สทนช ปิดศูนย์บริหารจัดการน้ำส่วนหน้า ในพื้นที่เสี่ยงอุทกภัยลุ่มน้ำโขงตะวันออกเฉียงเหนือ หลังประเมินพ้อว่าสถานการณ์กลับเป็นปกติแล้ว น้ำบ่ท่วมแล้วบ้านเฮา เลยปิดศูนย์ซะก่อน ระดมหน่วยงาน ทบทวนผลการดำเนินงานเป็นจั่งใด ผ่านมาเป็นจั่งใด มีปัญหาหยังแหน่ จะได้บริหารจัดการในปีต่อไป นี่คือเกี่ยวกับบ้านเฮาครับ น้ำบ่ท่วมแล้ว เพิ่นก็เลยปิดศูนย์บริหารจัดการน้ำส่วนหน้าชั่วคราวซะก่อน ปีหน้าว่ากันใหม่ นี่คือท่านรองผู้ว่าได้เป็น ถือว่าเป็นประธานก็ว่าได้ครับ เป็นประธานการประชุมคณะการทำงานบริการจัดการน้ำ นี่ทางจังหวัดหนองคายครับ โดยทางท่านรองผู้ว่าไพฑูรย์ก็ให้การต้อนรับคณะรองเลขาธิการสำนักงานทรัพยากรน้ำแห่งชาติครับ มื้อวานนี้ทางศาลากลางจังหวัดหนองคาย และก็ข่าวเข้ามาทางหนองคายบ้านเฮาครับ นี่คือสำคัญผู้บริหาร ท่านผู้ว่าหนองคายคนใหม่ ท่านผู้ว่าหนองคายคนใหม่ครับ กำลังอีกบ่กี่มื้อจะเดินทางมารับตำแหน่งเป็นผู้ว่าราชการจังหวัดหนองคายคนใหม่ ตั้งแต่ก่อนเพิ่นเคยเป็นตำแหน่งท่านนายอำเภอท่าบ่อครับ ตั้งแต่ก่อนเป็นนายอำเภอท่าบ่อ หลังจากนั้นไปเป็นผู้ว่าทางจังหวัดภูเก็ต ออกจากภูเก็ตย้ายมาทางหนองคายบ้านเฮาครับ เพราะฉะนั้นคนหนองคายจะได้ผู้ว่าราชการจังหวัดหนองคายคนใหม่ อดีตเคยเป็นท่านนายอำเภอท่าบ่อมาก่อนครับ แจ้งให้ทราบ พี่น้องฮู้จักดีปานหยัง เดี๋ยวจะแจ้งให้ทราบว่าชื่ออีหยังครับ เอาละครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วน แจ้งกันมาครับ 081 601 6232 แล้วก็ทางพาพี่น้องไปทางภาคใต้จักหน่อยครับ กับกาโน่ป๊อกสบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิกสามก๊ก ตั้งแต่ก่อนเขย่าอยู่เรื่อยทางภาคเหนือครับ เขย่าอยู่เพราะนั้น เขย่าอยู่ทางภาคเหนือ แตกตื่นกัน จนตึกถล่มนั่นแหละครับ จนตึกถล่มทางกรุงเทพฯ บาดนี้ไปเขย่าทางภาคใต้พี่น้องเอ้ย มื้อวานนี่เขย่าทางภาคใต้ แถวใดครับ 2.4 ริกเตอร์ ชาวบ้านเกาะสมุยผวา เมื่อคืนนี่ครับ ชาวบ้านเกาะสมุยผวา แผ่นดินไหวขนาด 2.4 เสียงดังลั่น เฮ็ดให้บ้านสั่นสะเทือน วืบวาบ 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 โอ้โหครับ แผ่นดินไหวแถวตำบลเกาะสมุย อำเภอเกาะสมุย จังหวัดสุราษฎร์ ขนาด 2.4 เวลาประมาณ 6 ทุ่ม 47 นาที เมื่อคืนนี่ครับ 6 ทุ่ม 47 นาที อีกบ่กี่นาทีจะฮอดตี 1 แผ่นดินไหวครับ วืบวาบ วืบวาบ พี่น้องเอ้ย ย้านละเนาะ แตกตื่นกัน โธ่ โธ่ บางคนนอนหลับเสยแล้วครับ บ่ฮู้จักดอก แผ่นดินไหวเมื่อคืน เจ้าฮู้จักโต รู้สึกโตบ่ โอ้ย ข้อยนอนหลับ นอนหลับปานตาย เพิ่นว่า บ่ฮู้จัก ได้ยินแต่ไทบ้านเว้า เสียงดังตึบตับตึบตับ เจ้าฮู้จักบ่ โอ้ย บ่ฮู้จักหยังนา เพิ่นว่า นั่นคือแผ่นดินไหวครับ 6 ทุ่ม 40 กว่านาที แผ่นดินไหวเมื่อคืนนี้ อยู่ทางเกาะสมุย เอามาเว้าสู่ฟัง เพราะฉะนั้นพี่น้อง นอนต้องมีสติสตังค์ เพิ่นว่า ผู้เฒ่าผู้โถว่านอนต้องมีสติสตังค์เด้อลูกเอ้ยหลานเอ้ย ประมาณนั้น แม่นบ่ ท่านผู้ใหญ่วิชัย หรือว่าจั่งใด จากเหตุแผ่นดินไหวครับ ทางอำเภอเกาะสมุย กำลังจะฮอดตี 1 มื้อคืนนี่ครับ นี่ก็มื้อคืนคือกัน มื้อคืนครับ แผ่นดินไหวทางเกาะสมุย 2.4 ฝนถล่มกรุงเทพฯกลางดึก น้ำท่วมขังหน้าศาลอาญาครับ ถนนรัชดาภิเษก การจราจรติดขัด รถน้อยควรหลีกเลี่ยงเส้นทาง หลังน้ำสูงประมาณ 40 เซนครับ น้ำรอระบายประมาณ 40 เซน รถน้อยต้องระมัดระวัง เพิ่นว่า กลางดึกมื้อคืนนี้ทางเมืองหลวงกรุงเทพฯนะ เป็นข่าวฝนตกทางกรุงเทพฯ แผ่นดินไหวทางเกาะสมุยครับ จากเหตุนั้นสองสถานการณ์มาแล้วครับ ลูกขลาเว้าสู่พี่น้องฟังเกินแล้วเมื่อกี้นี่ โปรดเกล้าครับ โปรดเกล้า 45 บิ๊กมหาดไทย จับตานริชา จากอธิบดีกรมการปกครองขึ้นเป็นปลัดมหาดไทยคนใหม่ ผู้ว่าราชการจังหวัดหนองคายคนใหม่ครับ ผู้ว่าหนองคาย นี่ประกาศสำนักนายกรัฐมนตรีครับ เรื่องแต่งตั้งข้าราชการพลเรือนสามัญ มาเรียบร้อยครับ ราชกิจจาประกาศเรียบร้อย ราชกิจจาประกาศเรียบร้อยครับ ผู้ว่าราชการจังหวัดหนองคายคนใหม่ หลายคนฮู้จักแล้วครับ หลายคนฮู้จักแล้ว หลายคนอาจจะยังบ่ฮู้จัก นี่ผู้ว่าราชการหนองคายคนใหม่ครับ ผู้ว่าราชการจังหวัดหนองคายคนใหม่ มาแล้ว ตั้งแต่ก่อนเคยเป็นท่านนายอำเภอท่าบ่อครับ เคยเป็นท่านนายอำเภอท่าบ่อ ก่อนจะย้ายมาอยู่ทางภูเก็ต ย้ายจากจังหวัดภูเก็ตมาหนองคายครับ ท่านผู้ว่าราชการจังหวัดหนองคายคนใหม่ครับ ชื่อว่าท่านผู้ว่าศรัณย์ศักดิ์ ท่านผู้ว่าศรัณย์ศักดิ์ ศรีเครือเนตร จากผู้ว่าราชการจังหวัดภูเก็ต มาดำรงตำแหน่งผู้ว่าราชการจังหวัดหนองคายครับ มาดำรงตำแหน่งผู้ว่าราชการจังหวัดหนองคาย นี่คือผู้ว่าหนองคายคนใหม่ แทนผู้ว่าคนเก่าครับ นายศรัณย์ศักดิ์ ศรีเครือเนตร อดีตเคยเป็นท่านนายอำเภอท่าบ่อมาก่อน ย้ายมาหนองคาย ย้ายมาจากจังหวัดใดครับ จังหวัดภูเก็ต เกาะภูเก็ต เมืองแห่งการท่องเที่ยวทางภาคใต้ ย้ายมาเป็นผู้ว่าราชการจังหวัดหนองคาย บ้านเฮา คนหนองคาย พี่น้องไทยท่าบ่อ พี่น้องคนท่าบ่อ ตบมือสวดๆ ต้อนรับท่านผู้ว่าคนใหม่ครับ นายศรัณย์ศักดิ์ ศรีเครือเนตรครับ นายศรัณย์ศักดิ์ ศรัณย์ก็คือ สอ ศาลาครับ ครูบาอาจารย์เขียนให้ถืกจักหน่อย สอ ศาลา รอเรือ ไม้หันอากาศ นอเณรครับ ยอยักษ์การันต์ สอ ศาลา ไม้หันอากาศ กอไก่ ดอเด็ก ไม้การันต์ครับ ศรีเครือเนตร สอ ศาลา รอเรือ สระอี เครือเนตร เครือเนตร สระเอ คอควาย รอเรือ สระอือ ออ่าง สระเอ นอหนู ต่อเต่า รอเรือครับ นายศรัณย์ศักดิ์ ศรีเครือเนตร ถ้าบ่ผิดนี่ครับนี่ เพราะว่าเพิ่นพิมพ์มาว่าจังซั่น มาว่าจังซั่น ถ้าพิมพ์ผิดก็ต้องขออภัยครับ ถ้าถืกแล้ว นี่คือนายศรัณย์ศักดิ์ ศรีเครือเนตร ผู้ว่าราชการจังหวัดหนองคายคนใหม่ ราชกิจจาประกาศเรียบร้อย ผู้รับสนองพระบรมราชโองการครับ อนุทิน ชาญวีรกูล นายกรัฐมนตรีประกาศ ณ วันที่ 12 มื้อวานนี่ครับ พฤศจิกายน ปีพุทธศักราช 2568 เอามาเว้าสู่กันฟังครับ นี่คือผู้ว่าราชการหนองคายคนใหม่ เว้าสู่พี่น้องฟัง พ่อตู้แม่ใหญ่จะได้ฮู้จักนำกัน ลูกหลาน นักเรียนนักศึกษา โรงเรียนต่างๆ จะได้ฮู้จัก ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ ขออนุญาตเดินทางต่อกับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดีครับ หมอเถื่อน หมอเถื่อน หมอรักษาคนป่วยบ่ครับ หมอเฮ็ดแข้วปลอมพี่น้อง ถืกจับ ปคบ ครับ ลุยค้น 4 จุด 3 จังหวัด จับหมอฟันเถื่อนเฮ็ดแข้วปลอม จบแค่ ม.6 จบแค่ ม.6 ศึกษาจากไส ศึกษาจากออนไลน์ครับ จากยูทูบ จากออนไลน์ แล้วมาเฮ็ด มารับจัดฟันแฟชั่น เฮ็ดฟันปลอมขาย คลินิกอยู่ข้างห้วยข้างทางครับ จับได้สี่คน รับสารภาพ เฮ็ดเป็นย้อนศึกษาจากออนไลน์ ศึกษาจากยูทูบ ว่าซั่น โอ้ย มันหากินง่ายเนาะอีพ่อ ถูกจับแล้วครับ เรียบร้อย ห้ามเอาเป็นตัวอย่างครับ พี่น้องบ้านเฮาเจ้าข่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เอามาเว้าสู่กันฟังจักหน่อย บ้านตามนำสามแยกสี่แยก บ้านอยู่ข้างถนน อันตรายจังได๋ นอนยามมื้อค่ำยามมื้อคืนครับ นอนหลับยามมื้อค่ำยามมื้อคืน บ้านติดถนนใหญ่ บ้านอยู่นำสามแยกสี่แยก แถวเฮาเจ้าข่อยนี่อันตรายคัก โดยเฉพาะถนนแคบๆ รถทัวร์รถบัสแล่นผ่านตลอด สามแยกสี่แยก ทางโค้ง ทางงอ รถบัสรถทัวร์แล่นผ่าน รถกระบะแล่นผ่าน ยามมื้อค่ำยามมื้อคืน แถวเฮาเจ้าข่อยนอนหลับโกนสอดๆ อยู่นี่ครับ นอนหลับโกนสอดๆ อยู่นี่ โอ้ย พี่น้องเอ้ย บ่ตายจั่งข่อยยังก็ยังว่า เป็นหยังครับ รถทัวร์พี่น้อง รถทัวร์ครับ คล้ายๆ รถทัวร์ แต่ว่ารถบัสรถทัวร์นั่นล่ะ หักหลบรถพ่วง รถทัวร์หรือว่ารถบัสหักหลบรถพ่วง ตัดหน้า หักหลบรถพ่วงเท่านั้น ตัดหน้า แล่นเข้าไปไสครับ แล่นเข้าไปบ้านคน ยามมื้อคืนเด้นี่ แล้วแล่นเข้าไปบ้านคนข้างทางครับ เพราะว่าทางโค้ง บ้านพี่น้องหมุนเอเล่ หมุนเอเล่ครับ ห่างจากหม่องพี่น้องนอนอยู่ครับ ห่างจากที่นอนไปบ่ฮอด 50 เซนครับ หัวรถทัวร์รถบัสตำเข้าไปบ้านพังบ้านเพ ห่างจากที่นอนบ่ฮอด 50 เซน โอ้โห เป็นตาย้านคัก มุดเข้าไปในบ้านคนครับ รถบัส พี่น้องคิดเบิ่งเอา นี่ล่ะความตายแขนคอทุกบาดย่าง บ่อยากเห็นบ่อยากพ้อครับ นี่คือรถบัสส่งพนักงานโรงงานประมาณ 30 คนครับ ส่งยามมื้อคืนเด้ เข้ากะเดิก ส่งกลับบ้าน หักหลบรถพ่วง ตัดหน้า ออกจากอู่ ตำบ้านของพี่น้องข้างทางครับ หมุนเอเล่ โชคดี บ่มีคนเจ็บ บ่มีคนตาย แต่ว่าห่างจากเตียงนอน พี่น้องกำลังนอนโกนสอดๆ อยู่หั่นประมาณ 50 เซนครับ โอ้ย บ่ตายจั่งข่อยยัง สิบ่ได้สู่ขวัญเอากันพุ้นเนาะ สิบ่ได้สู่ขวัญเอากันพุ้นบ่ครับ เหตุการณ์นี้เกิดทางจังหวัดสระบุรี มื้อคืนนี้ เป็นข่าว เพราะฉะนั้นเรามาระวังไทเฮาเจ้าข่อยก็ได้ เตือนลูกคือหลานพร้อมเตือนพี่น้องนำครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็บ่เฮ็ดเวียกหยัง หาแต่ลักอย่างเดียว ลักบ้านคนบ่ บ่ครับ ลาวไปลักไส โดยเฉพาะช่วงนี้ ได้ยินว่าเจ้าอาวาสแต่ละวัดแต่ละวัดมีเงินพันเงินหมื่นติดกระเป๋าตลอด พ่อออกแม่ออกไปถวายเงินอยู่ เพราะว่านั้น ผู้ละ 2,000 3,000 มื้อละหมื่น สองหมื่น มื้อละแสน วัดวารามต่างๆ เพิ่นผู้ว่าไปหาเฮ็ดหยังครับ บ่ลักนำบ้านนาย ก นาย ข หาลักกุฏิเจ้าอาวาสอย่างเดียว ไปหาลักนำกุฏิเจ้าอาวาสอย่างเดียวครับ ลักแล้วไปเฮ็ดหยัง ไปหาเข้าร้านคาราโอเกะ ไปหาเปย์สาวแจกสาวอย่างเดียว เป็นเถ้าแก่อย่างเดียวครับ เสี่ยมา วันนี้เสี่ยมา เสี่ยมาครับ ไปร้านคาราโอเกะ ไปร้านอาหารร้านใดนี่ โธ่ แจกแซวซะ ไปหาเปย์สาวแจกสาวอย่างเดียวครับ ใช้เงินจนเบิด เมากลับบ้านนอนแอดแลด มื้ออื่นมื้อฮือก็วางแผนสิไปหาลักวัดใดล่ะบาดนี้ กุฏิเจ้าอาวาส ไปหาลักนำวัดอย่างเดียวครับ นำกุฏิเจ้าอาวาส เพราะฉะนั้นด้วยความเคารพ หลวงพี่หลวงพ่อท่านพระครู อย่าเอาเงินไว้กุฏิหลายเด้อ อย่าเอาเงินไว้ในกุฏิหลาย ไปฝากธนาคารครับ เอาไปฝากธนาคาร ย้านคนมาปล้นมาจี้ ย้านคนมาค้นมาลัก คือจั่งเป็นข่าวนี่แหละครับ ยามเจ้าอาวาสวางอยู่ไส เพิ่นผู้ว่านี่มือยาวๆ ปานมือเปรตนรก ยื่นมือไป ไปหาหลอยเอาโลด แม้กระทั่งหลวงพ่อพายยามอยู่ ก็ยังไปหลอยเอาครับ บ่แม่นธรรมดาเด้ เหตุการณ์นี้เกิดอยู่ทางอำเภอกบินทร์บุรี จังหวัดปราจีนครับ มื้อวานนี้ ระดับท่านพระครู พระครูเวฬุพัฒนกิจ พู้นน่ะ เจ้าอาวาส ถืกคนมาลักเงินอยู่ในกระเป๋า อยู่ในยามเจ้าอาวาส ลักไปบ่น้อยบ่หลายดอก เจ้าอาวาส ญาติโยมมาถวายใหม่ๆ ครับ 9,100 บาท ไปออดหลอด สืบไปสืบมาเบิ่งกล้องวงจรปิด แล้วว่ามาลัก หาลักนำหลวงพ่อ ถามได้เป็นหยัง ผมลักนำบ้านคนบ่ค่อยมีเงินนะครับ ว่าซั่นว่า มาลักนำกุฏิหลวงพ่อดีกว่า เงินหลาย นั่น เห็นบ่ล่ะ พ้ออยู่ในย่าม พ้ออยู่ในบาตร เอาเบิด ขอให้พ้ออยู่ในกุฏิเจ้าอาวาสอย่างเดียวครับ ถ้าบ่แม่นเจ้าอาวาส อาจจะเงินบ่หลาย ก็เลยหาลักกุฏิวัดใดเจ้าอาวาสอยู่ เพิ่นผู้ว่าไปหาลัก ลักไปหาเปรตสาวเข้าร้านคาราโอเกะ จั่งซี้ก็มีคือกัน ถูกจับเรียบร้อยครับ เอา ใส่เวรใส่กรรมต่อไป บักหล้าคำแพง ห้ามเอาเป็นตัวอย่าง ลูกหลานบ้านเฮาเจ้าข่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็คนละเหตุการณ์ครับ แต่ว่าวัดคือกัน วัดคือกัน แต่ละคนสถานการณ์ อันนี้เมียป๋าครับ พี่น้อง เมียป๋า อุ้มลูกน้อยตามเมีย อุ้มลูกน้อยตามเมียครับ ตามไปตามมา ตามมาตามไป เงินเบิดซะแล้วบาดเนี่ย 27 วัน นำหาเมีย อุ้มลูกน้อยตามเมีย ปานเพลงศรเพชร ศรสุพรรณครับ โอ้ นำจั่งใดก็บ่พ้อ นำจั่งใดก็บ่เห็น เจ้าไปไส เจ้าไปไส เจ้าบ่คิดฮอดอ้ายบ่ ลูกไห้นำเจ้า ลูกไห้นำเจ้า อุ้มไป 27 มื้อ 27 มื้อ เงินเบิดออดหลอด บ่เหลือจักบาท ผลสุดท้ายคิดบ่ออก ซอกบ่เข้า ไปขอพ่อขอแม่ พ่อแม่ก็บ่ให้ครับ เป็นลิโตนสงสาร แวะเข้าวัดเลยครับ อุ้มลูกน้อยแวะเข้าวัด พ่อเลี้ยงเดี่ยว งานก็บ่มีเฮ็ด เมียก็ป๋า ลูกก็หิวนม ไห้แก๊กๆ อยู่ครับ ลูกก็ได้เป็นลิโตนสงสาร ลูกหล้าคำแพงครับ อุ้มลูกน้อยตามเมีย 27 มื้อ เงินเบิด แวะเข้าวัด ไปหาเจ้าอาวาสกราบมับมับ หลานน้อยก็อุ้มไว้ วางปั๊บเท่านั้นครับ วางใส่ผ้าอ้อม วางไว้ วางใส่ผ้าอ้อม ลูกนอนหลับ เพราะว่าเมื่อย ลูกนอนหลับ บ่ได้กินนมแม่เด้ แม่หนีจากพ่อเนาะ กราบมามับสามเทื่อ หลวงพ่อ หลวงพ่อ มาไสล่ะบักหล้า ผมนำหาเมียผมครับ เมียผมจักไปไส จักหนีไปไส เมียป๋าครับ ว่าซั่นว่า งานผมก็บ่มีเฮ็ด เงินก็เบิดครับ ขอเมตตาเจ้าหลวงพ่อแหน่ ขอเมตตาเจ้าหลวงพ่อแหน่ ขอกุฏิจักหลัง พอได้เพิ่งพาอาศัย มีกุฏิว่างบ่หลวงพ่อ ให้ผมนอนอยู่ศาลาก็ได้ดอก ว่าซั่นว่า ผมสิซอยล้างถ้วยล้างชามกวาดวัด แลกนมแลกข้าวให้ลูกผมกินนำพร้อม ผมพร้อม ว่าซั่นว่า หลวงพ่อก็เลยว่าเมตตาครับ ลิโตนสงสาร นอนอยู่ศาลา ซอยล้างถ้วยล้างจานล้างชามกวาดวัดกวาดตาด แลกนมแลกข้าว เหตุการณ์นี้เกิดอยู่ไสพี่น้อง พุ้นน่ะ ขวดนมวางใส่ร้อยอยู่สองขวด เหตุการณ์นี้เกิดอยู่ทางอำเภอเมือง จังหวัดกำแพงเพชรครับ พอได้เงิน หลวงพ่อก็ โอ้ย ลิโตนสงสารครับ ซื้อนมมาให้ลูกหล้าคำแพงพร้อม เด็กน้อยก็น้อยๆ คลอดมาใหม่ๆ ครับ คลอดมาใหม่ๆ 20 กว่ามื้อนี่นะ คลอดมาแม่หนีจากนะ คิดเบิ่งเอาโลด ย้อนฝ่ายสามีบ่มีเงิน ทุกข์ยากปากหมองครับ ลาวก็จักสิว่าจั่งใดเนาะ เมียป๋าครับ ไปออดหลอด ฝ่ายเมียก็จักไปไส บ่คิดฮอดลูกซั่นบ่ หรือว่าจั่งใด เอา ห้ามเอาเป็นตัวอย่างครับ กินเกลือก็ต้องกินนำกัน เพิ่นว่า ทุกข์ก็ทุกข์นำกันครับ ลาวคิดบ่ออก ซอกบ่เข้า ก็อุ้มลูกหาเมีย นำหาเมียบ่พ้อ ก็แวะวัดซะแล้ว ขอเจ้าอาวาสอยู่นำครับ ผมสิซอยกวาดตาดกวาดวัด อยู่กับวัดหลวงพ่อนี่ล่ะ ว่าซั่นว่า เมียป๋า ลูกก็บ่มีนมกิน ซอยผมแหน่ ซอยผมแหน่ หลวงพ่อก็เลยเมตตา นี่คืออีกเหตุการณ์หนึ่งครับ เมื่อกี้เหตุการณ์ไปหาลักเงินเจ้าอาวาส อันนี้เจ้าอาวาสซอยเมียป๋า คนเมียป๋า อุ้มลูกตามเมีย หาเงินบ่ได้ หาเงินบ่พ้อ เงินเบิด บ่มีนมให้ลูกกิน ขออยู่วัด กินข้าวก้นบาตรกับหลวงพ่อ นี่คือสองสถานการณ์ครับ แตกต่างกันปานฟ้ากับดิน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็เหตุการณ์หนึ่งแม่ตู้ อีกเหตุการณ์หนึ่งครับ กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก จากเมืองอุดร เด็กแว้น ซื่อหยังบ่ซื่อ ซื่อแว่นครับ เด็ก 17 ปี เด็กแว้น ขับรถมอไซค์จากเมืองอุดร หมวกกันน็อกก็บ่ใส่ ไปหยังครับ ไปจังหวัดชัยภูมิ ไปส่งยาบ้า ปาดโธ่ ขับรถไปส่งยาบ้า มอไซค์จากเมืองอุดรไปส่งยาบ้าจังหวัดชัยภูมิครับ บ่ฮู้จักบ้าน คนชัยภูมิสั่งยาบ้า บ่ฮู้จักบ้าน พายยาบ้าเอาเยาะเอาเยาะไปใส่กระเป๋าไป หลายร้อยเม็ด บาดนี้เบิ่ง GPS ไปพร้อม คนชัยภูมิบอกว่า จับ GPS มา ว่าซั่นว่า ขี่ไปขี่ไปขี่มา เลี้ยวซ้ายเลี้ยวขวา ขี่เลี้ยวซ้ายเลี้ยวขวา เลี้ยวซ้ายเลี้ยวขวา ว้าย ไปหยังล่ะครับ GPS พาไป ไปเข้าด่านตรวจ มาแล้ว ตำรวจตั้งด่านตรวจพอดี หยุด เจ้าเบิ่ง GPS เจ้าสิไปไส ว่าซั่นว่า เปิดมอไซค์ขึ้น ยาบ้าจ๊ะเอ๋เลยครับ เรียบร้อย ถูกจับ GPS พาไปหาตำรวจ ชอบด้วยของผิดกฎหมาย พาหยังบ่ไป ไปหาตำรวจครับ GPS เรียบร้อย ถูกจับครับ บ่ได้ไปชัยภูมิจ้อย ไปประเทศฮ่องกงต่อ ห้ามเอาเป็นตัวอย่างครับ ลูกหลานบ้านเฮาเจ้าข่อย ไกลคักไกลแน่เนาะ ขี่มอไซค์จากอุดรไปฮอดชัยภูมิครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อันนี้ก็จับยาบ้าได้ล็อตใหญ่ ตำรวจภาค 5 บ่น้อยบ่หลาย 13 ล้านเม็ด 13 ล้าน 2 แสนเม็ดครับ ปาดโธ่ 13 ล้าน 2 แสนเม็ด ปานขายข้าวเนาะนี่เนาะ ปานเอาข้าวไปหาขายครับ 13 ล้านกว่าเม็ด ปาดโธ่ จักกระสอบ จับยกแก๊งครับ พ่อค้ายาระดับหัวจ่ายพร้อม ว่าซั่นว่า ทางภาค 5 แถลงข่าวจับได้ เอา มื้อนี้บ่ถูกจับ มื้ออื่นถูกจับ ถูกยึดทรัพย์พร้อมอีกต่างหาก จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจครับ บ้านคนบ่อยู่ หนีไปเวียกไปการไปงาน ไปเฮ็ดงานเฮ็ดการต่างอำเภอครับ เดือนหนึ่งกลับมาบ้าน บ้านก็พังเพ บ้านบ่คือเก่า พวกคุถังกะละมัง โต๊ะตั่งเก้าอี้ โทรทัศน์ พัดลม ตู้เย็น ถูกลักเบิดออดหลอด บ่เหลือจักอันครับ ถูกทุบพร้อม คนบ่อยู่บ้านเดือนเดียวครับ เจ้าของบ้านกลับมากลายเป็นบ้านฮ้าง บ้านพังบ้านเพไปเบิด ประตูหน้าต่างถูกทุบถูกตี โจรแสบยกเข้าเบิด ตั้งแต่คุถังกะละมัง หม้อหุงข้าว โทรทัศน์ พัดลม ตู้เย็น บ่เห็นจักอย่าง เรียบร้อย เจ้าของบ้านก็ โอ้ย เป็นลมกำหม่องครับ ผู้ใดมาเอา ผู้ใดมาเอา เหตุการณ์นี้เกิดอยู่ไสครับ ทางจังหวัดอำนาจเจริญ เป็นอุทาหรณ์สำหรับคนหนีจากบ้านโดนๆ เด้อ หนีจากบ้านเป็นเดือน 2 เดือน ให้ระมัดระวังจักหน่อยครับ บ่อยากเห็น บ่อยากพ้อ ต้องบอกคนในบ้านเดียวกัน หรือว่าคนข้างบ้านเบิ่งแยงให้แหน่ แม้กระทั่งสายไฟอยู่ในบ้านก็ยังลักตัดเอา คิดเบิ่งเอาโลด มาเปิดปลั๊กไฟ มาเปิดสวิตช์ไฟบ่ฮู้จักหลอด ลักเอาเบิดฮอดหลอดไฟครับ พี่น้องคิดเบิ่งเอา เหตุการณ์นี้เกิดทางจังหวัดอำนาจเจริญ จากเหตุการณ์มาทางเหตุการณ์นี้ครับ เจ้าของสวนต่อไฟบ่นี่ ช้างป่าตายสาม ช้างป่านี่ตายสามแล้วครับ โอ้โห โพดเหลือ ช้างป่าเขามาหาทำลายข้าวของ มาหากินผลหมากรากไม้อยู่ในสวนของไทบ้าน ปรากฏว่าตายสาม ช้างป่าตายสามครับ อายุ 30 ปี น้ำหนักประมาณ 5-6 ตันบาดเนี่ย โอ้โห เป็นตาย้านคัก นอนคนละมุมครับ นอนคนละหม่องคนละบ่อน ตายสาม ห่างกันประมาณ 100 เมตร นี่คือเอาไฟฟ้าไป เอาสายไฟฟ้าไปห้างช้าง ห้างสัตว์ ช้างป่าออกมาอาละวาด ถูกไฟฟ้าช็อตตายสามครับ ตำรวจเจ้าหน้าที่มาตรวจมาเบิ่งเลย โอ้ ลิโตนสงสารครับ เพราะฉะนั้นต้องทำการสืบสวนสอบสวนเจ้าของสวนอีก เป็นหยังคือใส่ไฟฟ้า เป็นหยังคือจั่งปล่อยไฟฟ้ารอบฮั้วรอบสวน อันตรายครับ มีความผิดบ่มีความผิดต้องติดตามตอนต่อไป จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ย้อนน้ำท่วมพี่น้อง ย้อนน้ำท่วม การค้าภายในบอกว่า ผักชี ผักชีครับ ผักชีไทย ผักชีลาว ย้อนน้ำท่วม ผักหอมป้อมครับ ผักหอมป้อม กิโลละ 350 บาท ช่วงนี้พี่น้องได้กินผักหอมป้อมแพงครับ กิโลหนึ่ง 350 บาท ป๊าดโธ่ ผลผลิตจากทางอีสานคาดว่า 2 มื้อราคาคงจะลดลงครับ ให้เอาทางอีสานไปขาย ทางหม่องน้ำท่วม จังหวัดน้ำท่วม กิโลละ 350 บาท ผักหอมป้อม ผักชี นั่นคือผัก ย้อนน้ำท่วม แต่ว่าข้าวบาดเนี่ย จากผักหอมป้อม โลหนึ่ง 350 บาท บัดข้าวเปลือก พี่น้องชาวนากุมขมับ ข้าวเปลือกครับ โลหนึ่ง ราคาตกเหลือกิโลละ 5 บาท 40 สตางค์ครับ ข้าวเปลือกนี่ครับนี่ เหลือกิโลละ 5 บาท 40 ตังค์ ถืกกว่ามาม่าหนึ่งซองครับ ถืกกว่ามาม่าซองหนึ่ง มาม่ายังแพงกว่า เป็นหยังว่าอยู่ ป๊าดโธ่ ข้าวเปลือกครับ ราคาตก ราคาตก เหลือกิโลละ 5 บาท 40 สตางค์ พี่น้องชาวนากุมขมับ ขาดทุนแล้ว ขาดทุนแล้ว นั่นคือข้าว ผักหอมป้อม มาม่า แตกต่างกันบ่พี่น้องเอ๋ย เอามาเว้าสู่กันฟัง โอ้โห ดีจนสงสารครับ อ้าว สู้ต่อไป กระดูกสันหลังของชาติครับ พี่น้องเกษตรกรชาวนาบ้านเฮา แท้เฮาเจ้าข้อยต้องสู้ อย่าท้ออย่าถอย เอามาเว้าสู่ฟัง ราคาทองคำเมื่อวานตกลงไป 100 บาท 64,200 ทองอยู่ในคอแม่ตู้ ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาท ขายได้ประมาณ 62,034 บาท ราคาหมากปาล์มยังสบายๆ 6 บาทกว่าอยู่เด้อ พ่อใหญ่มวล พ่อเชษฐ์ยัง 6 บาทกว่าอยู่ครับ ราคาหมากปาล์ม ราคายางพารากะพอได้ใช้อยู่ บ่ขึ้นบ่ลง ประมาณ 20 สตางค์ครับ ยางพาราขึ้นไปประมาณ 20 ตังค์ บางจุดบางหม่อง น้ำยางก้อนถ้วย 38 บาท 15 ตังค์ 70 เปอร์เซ็นต์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 54 บาท 50 ตังค์ น้ำยางสด 56 บาท 30 ตังค์ ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ มื้อวานรับซื้อราคากลาง 57 บาท 70 ตังค์ ยางแผ่นรูปควันชั้น 3 บ่อัดก้อนราคากลาง 60 บาท 20 ตังค์ นี่คือราคากลางเปิดตลาดมื้อวาน 9 โมงครึ่ง ตลาดกลางยางพาราหนองคาย รายงานกันเข้ามา พยากรณ์อากาศภาคอีสานบ้านเฮาครับ พยากรณ์อากาศภาคอีสานบ้านเฮา มื้อวานระบบอินเทอร์เน็ตมีปัญหา วืบวาบวืบวาบ เปิดบ่ออก มื้อวานนี่ครับ ต้องขออภัยพี่น้องหลายๆ มื้อนี้มาตามปกติ ภาคอีสานสภาพดินฟ้าอากาศในตอนเช้า อุณหภูมิจะลดลง อุณหภูมิจะหนาวลง ลดลงครับ 1 ถึง 3 องศา มีลมแฮงพร้อม มีฝนฟ้าคะนองพร้อม ร้อยละ 10 ของพื้นที่ ส่วนมากจังหวัดเลย ชัยภูมิ โคราช บุรีรัมย์ สุรินทร์ ศรีสะเกษ เมืองอุบล บ่มีหนองคายครับ นี่คือสภาพดินฟ้าอากาศ ตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น ก่อนจากกันของดีมีหน่อยครับ ของดีมีหน่อย สมุนไพรใกล้โต สมุนไพรใกล้บ้าน เป็นจั่งใดกะอย่า เฮ็ดเวียกเมื่อยปานใดก็ตามครับ ต้องบำรุงหัวใจไว้ ยาบำรุงหัวใจหากินง่าย อย่าลืมน้ำใบบัวบก หรือว่าผักหนอกกินกับป่นกับแจ่ว น้ำใบเตยหอมครับ น้ำใบเตยหอมเอามากิน พ่อตู้แม่ตู้พี่น้องบ้านเฮาเจ้าข้อย บำรุงหัวใจไว้ อย่าให้หยุดเต้น น้ำใบบัวบก หรือว่าผักใบผักหนอก มากินกับป่นกับแจ่ว เป็นผักใบบัวบก ใบเตยหอม พี่น้องก็ลองพิจารณาเบิ่งครับ นี่คือแนวหม่องหากินง่าย สมุนไพรใกล้โต สมุนไพรใกล้บ้าน วันนี้เป็นวันสำคัญของครอบครัว 96.5 ของสถานีวิทยุ 96.5 พร้อม ของพงษ์พิพัฒน์ พงษ์ระดามีเดียพร้อม 20 ปีที่รอคอยครับ 20 ปีที่รอคอย รอคอยอีหยัง มื้อนี้เวลาประมาณเที่ยงเคิ่งฮอดบ่ายโมงเคิ่ง มื้ออื่นจะเว้าสู่พี่น้องฟังครับ 20 ปีที่รอคอย สถานีวิทยุของพี่น้องเบิดสู่ผู้สู่คน บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางเวียงจันทน์ มื้ออื่นจะเว้าสู่ฟัง 20 ปีที่รอคอย FM 96.5 เสียงจากบ้านหม้อแดนสยาม ลูกทุ่งสนั่นเมือง ขอให้โชคดีมีชัยก็แล้วกัน สวัสดีครับ พี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำกินจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทาน อย่าเว้นปล่อยจังหันตักบาตรนี่ โอ้ยแทนขอบไม่ยืนทรง นี่ละหนอเพิ่นว่าจงใจสร้างศรัทธามีน้อม เสื้อพละของท่านอเนกตนบุญคำเมื่อสิมา ศรัทธาเอิ้น